EPS라고 일렉트릭 파워 스티어링, 핸들을 이렇게 좌우로 이렇게 꺾을 때마다 좀 똑똑하는 그런 소리가 스티어링 내부에서 발생하는 소음으로 확인이 되어서 부고가 되었습니다. 앞으로는 전 차종이 다 이제 전자식 스티어링으로 지금 바뀌고 있는 추세다 보니까 저희가 이제 미션 말고도 지금 서브 아이템으로 그 전자식 스티어링을 지금 수리하고 있습니다. 그래서 수리를 위해서 지금 이제 설비라든지 부품 같은 것도 많이 투자를 해놓은 그런 상태고요. 스티어링 관련 또 문의 있으시면 저희 삼정오토로 문의 주시기 바랍니다.